我最近的压力很大，那个积怨有点久，你知道吗？我真的觉得出社会每一个时刻，不是在考验你的工作能力，他们在考验你的修养能力。不容易啊，不容易，真的不容易啊。考验你跟混蛋相处的耐力嘛，我觉得比较考验你处理事情的EQ 有多高。我觉得比较偏这个耐力，我觉得还好，但是就是对于奇怪的人、奇怪的事情，或是对于一些喜欢越界，但是又就是喜欢试探越界，可是又不太能接受事实的这些人，你要怎么样去应对？你要怎么样去圆融的告诉他们，哦，我跟你的关系并没有熟成这样，很难。有一些粉丝，不要说我们公众人物啦，有一些粉丝也很玻璃心啦。不要总是只觉得只有公众人物会玻璃心嘛，对不对？你们会玻璃心，我们也会啊。你们有的感觉，我们都会有啊。我们是不错的伙伴，打进他的心里。干，我今天他妈出来工作，我要话术你，我还不跟你讲说我们是不错的伙伴，我就傻了吧？从一开始就看得出来是仙人跳，我就不懂你们这些北七为什么看不出来，你们知道吗？这就是你们为什么会被奇怪的女生骗吗？这就是为什么你会买单奇怪的女生提出来的要求吗？是不是啊，聊天室？妈的，不追你们真的是，不追你们真的是对不起自己耶。あれ？レザーのやつ影すら見当たらないぞ。没有吗？来てないのか？王阿姨算账了。もしかして前回疲れて帰ったから寝坊したとか？そうだな。もう少し待ってみるか。今のうちにオイラたちで考えとこうぜ。金融野郎が言ってた材料ってどれも抽象的だっただろう。探求する勇気、優しさに満ちた慈愛、守護の執念、歌いを掲げる旋風。何か心当たりは？余計抽象的になったぞ。つまりモンドにある組織？言われてみればそうかもしれない。そういえば、いや、いくらなんでも口調、最後の歌いを掲げる旋風は這い上げの儀を暗示してるのかもな。だんだん見えてきた。对啊，要付钱了，我有算，我在算。合流したらそれらの場所に行って知り合いに話を聞いてみよう。何か新しいヒントが得られるかもしれない。栄誉騎士のお姉ちゃんにパイモンちゃん。ごめん。遅くなった。是可丽。気にすんな。オイラたちも話してたところだ。こいつの知恵のおかげで材料のことはもう。ああ。クレ途中でクレイに会った。もうすぐブリュー祭だからクレイお出かけの許可をもらえたんだ。アルベドお兄ちゃんはティマヨソお兄ちゃんの特製酔いざましポーションのレシピ調整を手伝ってるから、クレイと